중국에서 열린 아시아 최대 규모 반려동물 박람회에서 문신을 한 반려견이 등장해 동물 학대 논란이 일고 있다고요? 예, 최근에 열린 페페어 아시아 이 행사장에서는 금목걸이와 손목시계까지 착용해서 관람객들의 눈길을 끌었지만 곧바로 동물 학대라는 비판에 직면했습니다. 견주는 문신을 할 때 마취를 하지 않아도 개가 아파하지 않았다고 주장했지만 현장 관람객들은 반려견이 겁에 질려 있었고 먹이도 거부했다며 학대 의혹을 제기했습니다. 논란이 커지자 행사 주최 측은 해당 견주의 출입을 금지했는데요. 전문가들은 개는 피부가 얇아서 문신을 할 때 통증이 심했을 거라며 학대 소지가 있다고 지적했습니다.